ރިޕޯޓަށް ވެގެން ކޮންމެ މައުލޫމާތު ދިނުމަށްޓަކާ. މި ރިޕޯޓް ތިބޭފުޅުންނަށް ހަމަ މިކޮޅެއް ތެރޭ ލިބިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ މިކަމާ ގުޅޭ ޕްރެސް ސްޓޭޓްމަންޓާ މި ރިޕޯޓާ ކޮޕީ އަޅުގަނޑު ތިބޭފުޅުންނަށް ލިބިގެންދާނެ ހިސާބެއް. މި ރިޕޯޓާ ބެހޭގޮތުން އިތުރަށް މައުލޫމާތު ދެއްވުމަށް އަޅުގަނޑު ޕާޓީގެ ޗެއާޕާސަން މުޙައްމަދު ނަޝީދަށް. ޝުކުރިއްޔާ. 18 އޮގަސްޓުގަ އަޅުގަނޑުމެން މި ރޭވި އިންތިހާބާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެތައް ކަމެއް އެބަވޭ. އެ ކަންކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި އިންތިހާބު ގަބޫލު ނުކުރެވޭ ކަމަށް މި ބުނަނީ. ފުރަތަމަޔަށް ވޯޓު ނެގުމުގެ ތަންތަނުގަ ވޯޓު ނަގާ ވޯޓު ފޮށިތައް ކާރީގަ މި ޕާޓީގެ މަންދޫބުން ބައިތިއްބާ ދިނުމަށް އަދި މުސްތަޤިއްލު މިނިވަން ބައެއް ބައިތިއްބާ ދިނުމަށް އަޅުގަނޑުމެން އެދުނީ. އެއަށް އެއްވެސް ޖަވާބެއް ނުދެއްވާ، އަޅުގަނޑުމެންނަށް އެކަމުގަ ބައިވެރި ނުވެވޭ ގޮތަށް ހަމައެކަނި ސަރުކާރާ ޑީއާރްޕީގެ މެމްބަރުން ބައިވެރިވެވަޑައިގަންނަވާ ގޮތަކަށް އެކަން ކުރިއަށް ގެންދިޔަ. އެއަށްފަހު ވޯޓު ފޮށި ބަންދު ކުރެވުނުއިރުގަ އަޅުގަނޑުމެންނަކަށް އެ ބަންދު ކުރެވުނުއިރު އެކަން ހިނގާފަ އޮތީ ކިހިނެއްތޯ ބެލުމަކަށް ފުރުސަތެއް ނުލިބުނު. ވޯޓު ފޮށި ބަންދުކޮށް، އެ ގުނާތަނަށް ވޯޓު ފޮށި ގެންދެވުނުއިރުގަ އަޅުގަނޑުމެންނަކަށް އެ ބަލާކަށް ނުތިބެވުނު. ވޯޓު ގުނަމުން ދިޔައިރުގަ ވެސް އަޅުގަނޑުމެންނަކަށް އެ ބަލާކަށް ނުތިބެވުނު. މި ވޯޓު ގުނަމުން ދިޔައިރުގަ އަޅުގަނޑުމެން ބަލަން ބައިތިއްބާނެ ކަމަށް ފުރަތަމައިނުން ބުނުއްވާފަ ދެން ގުނަމުން ދިޔައިރުގަ ހެއްދެވި ގޮތަކީ 10 ފޫޓު ދުރުގަ އަޅުގަނޑުމެން ބޭތިއްބީ. އަޅުގަނޑުމެންނަކަށް އެ ވަމުން ދާ ގޮތެއް ހަމަ އެއްގޮތަކަށް ވެސް ބެލޭނެ ގޮތެއް ނުވި. ދެން މިހެން މިކަންކަން ހުރެ އަޅުގަނޑުމެންނަކަށް ނެތް މިހާރު ކަން ދިޔަ ގޮތް އެއްގޮތަކަށް ވެސް ގަބޫލު ކުރެވޭކަށް، ޚާއްޞަކޮށް ފެންނަން ހުރި ބައެއް ހިސާބުތަކަށް ބަލާއިރު. އިލެކްޝަންސް ކޮމިޝަނަރ ލިސްޓެއް ޝާއިޢު ކުރެއްވި ވޯޓު ހައްގުވާ މީހުންގެ އަދަދު ކަމަށް ވިދާޅުވެ، އަޅުގަނޑު ހަނދާންވަނީ 9 އޯގަސްޓުގައި. އެ ލިސްޓުގަ އެބޭފުޅާ އަދަދެއް ޖައްސަވާފަކާއެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ލިސްޓުގެ އަދަދުތައް ގުނި ކޮންމެ ރަށެއްގެ. ގުނީމަ އަޅުގަނޑުމެންނަށް އަންނަ އަދަދަކީ 189,102. މި ލިސްޓު އަޅުގަނޑުމެން ގުނީމަ. އެއީ ރާއްޖޭގަ 18 އަހަރު މަތީގެ މީހުންގެ އަދަދު ކަމަށް ކޮމިޝަނަރ އޮފް އިލެކްޝަންސް ވިދާޅުވާއިރުގަ، 2006 ވަނަ އަހަރުގެ ބޯހިމެނުމުގެ ނަތީޖާ އެބަ 18 އަހަރު މަތީގެ އަދަދެއް އެބަ ބުނޭ. ހަމަ ސަރުކާރުގެ އާންމު އިޢުލާނެއްގަ ވެސް. އޭގަ މިބުނާ އަދަދާ، ކާފްދާރު އެ ވިދާޅުވާ އަދަދާ އެތައް ގުނައަކުން ތަފާތު. ބޯހިމެނުމުގެ އަދަދު 18 އަހަރު މަތީގެ އަދަދަށް 80,000 މީހުން ވެސް ނާރާ. ނާރާއިރުގަ ކާފްދާރުގެ އަދަދަށް މި 189,000 މީހުން އެބަ އަރާ. ކާފްދާރުގެ ލިސްޓުގަ، އިލެކްޝަންސް ކޮމިޝަނަރގެ ލިސްޓުގަ މަރުވެފަ ތިބި އެތައް ބައެއް ތިބި. އަޅުގަނޑުމެން މިހާރު ހިސާބު ޖަހާ ގޮތުގަ، އަޅުގަނޑުމެންނަށް ފެންނަނީ މިސާލަކަށް މާލެއިން އެކަނި 706 މީހުން މަރުވެފަވާ، ކަނޑައެޅިގެން މަރުވެފަވާ. އަޅުގަނޑުމެންނަށް ފާހަގަ މިހާތަނަށް ކުރެވިއްޖެ، މާލޭގެ އެކަނިވެސް 706 މީހުން. އަޅުގަނޑުމެން އަންދާޒާ މިހާރު މި ކުރަނީ، އެ ލިސްޓުގަ އެބަ ވޭ މަރުވެފަވާ މީހުން، 15,000، 20,000 މީހުންގެ އަދަދަށް. 15,000، 20,000 މީހުންގެ އަދަދަށް އެބަ މަރުވެފަވާ މީހުން އެބަ އެ ލިސްޓުގަ ހިމެނޭ. ދެން އަޅުގަނޑުމެން ބަލާލީ ވޯޓު މިހާރު އެހެންވީމަ 189,000 ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެންނަށް ޖެހިއްޖެ 15,000 ކަނޑާލަން. ކަނޑާލީމަ މިއަންނަނީ 174,000. ދެން އަޅުގަނޑުމެން ބެލީ 18 އޮގަސްޓް ވަނަ ދުވަހު ރާއްޖޭގަ ނެތް މީހުންގެ އަދަދު. ރާއްޖެ ބޭރުގަ ދިރިއުޅޭ ދިވެހިންގެ އަދަދު. އެ އަދަދު އިމިގްރޭޝަނުން އެބަ އަންދާޒާ ކުރޭ ކޮންމެ އިރެއްގަ ވެސް 20,000ހާ 15,000ހާ ދެމެދަށް މީހުން ރާއްޖެ ބޭރުގަ ވާކަން. އެހެންވީމަ މީގެން ވެސް އަދި ދަށް އަދަދު އަޅުގަނޑުމެން ކަނޑާލީ. އަޅުގަނޑުމެން މި ކަނޑާލީ 15. އޭރު މި އަންނަނީ 159,000. ދެން ކާފްދާރު މި ވިދާޅުވަނީ 151,000 މީހުން ވޯޓް ލީ. އެހެންވީމަ ރާއްޖޭގަ ވޯޓް ނުލާ މި ތިބީ 80އެއްހާ މީހުން. އެކަމު ހަމަ އެހެން ހިސާބެއްގަ އެބަ ބުނުއްވާ މާލެއިން އެކަނި ވޯޓް ނުލާ 19,000 މީހުން. މި އެއްގޮތަކަށްވެސް ހިސާބުތައް މިކަމުގަ ކުޑަކޮށްވެސް ދެކޮޅު ޖެއްސޭކަމެއް ނެތް. އެހެންވީމަ މި އަދަދުތައް މިހެން ނުކުންނާނެ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އަނެއް އަދަދަކީ، ވޯޓް ލަމުން ގޮސްފައިވާ ސްޕީޑް ހަލުވި. މިސާލަކަށް، ވިލިނގިލީގެ ބަހައްޓާފަ ހުރި ޓީ30 ފޮށްޓަށް 1646 ވޯޓު ދީފައިވާކަމަށް އެބަ ކޮމިޝަނަރ އޮފް އިލެކްޝަންސް އިއުލާން ކުރި. އެ ވޯޓު ފޮށި ހުޅުވާ މިހުރީ 12 ގަޑި. އެހެންވީމަ އެ ވޯޓު ފޮށްޓަށް ވޯޓެއް ލާފަ 25 ސިކުންތުން ވޯޓެއް. މިސް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ، އަޅުގަނޑުމެން ފާހަގަ ކުރާ 25 ފޮށްޓެއް ބެލީމަ، އޭގެ އެވަރޭޖް ވޯޓް ލާފަ ހުރި އަދަދު 19، 1 މިނެޓަށް ވޯޓެއް މިނެޓަކު ވޯޓް ލާފަ. އެމަ މީ ވެސް އަނެއް އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތެއް ނޫން. އަޅުގަނޑުމެންނަށް ފާހަގަވާ އަނެއް ކަމަކީ، ކޮންމެ ވޯޓް ފޮށްޓެއް ކާރީގަ އަޅުގަނޑުމެން ބެހެއްޓީ ޕާޓީގެ އޮފިޝަލެއް. އެ މީހުން ދިޔައީ ވޯޓް ލަމުން ދިޔަ އަދަދު ގުނަމުން. އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްސީލުކޮށް 126 ފޮށި މިގޮތަށް ބެލެހެއްޓުނު. މި 126 ފޮށްޓަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ހިސާބާ އިލެކްޝަންސް ކޮމިޝަނަރގެ ހިސާބު 26 ޕަސެންޓުން ތަފާތު. އެހެންވީމަ އަޅުގަނޑުމެން މި ދެކެނީ 32,000 ވޯޓު އިތުރަށް އަޅާފައިވާކަން. މި ކަންކަން މިހެން ހުއްޓާ އަޅުގަނޑުމެންނަކަށް ނެތް މި އިންތިހާބުން ދިވެހި ރައްޔިތުންގެ ޝުޢޫރު، ދިވެހި ރައްޔިތުންގެ ދޭ ގޮތް ހާމަވިކަމަށް ދެންނެވޭކަށް. އަޅުގަނޑުމެންނެއް ނުދެކެން ރައީސް މައުމޫނު ވެރިކަމުގަ ހުންނަވައިގެން މިތަނުގަ އިންސާފުވެރި އިންތިހާބެއް ބޭއްވިދާނެ. މި އިންތިހާބަކީ މިހާ ތަނަށް އެންމެން ވެސް އިންސާފުވެރިކޮށް މި ރާއްޖޭގަ އިންތިހާބެއް ހިނގާނަމަ، އިންސާފުވެރިކޮށް ހިނގާނެ އިންތިހާބު ކަމަށް ގަބޫލުކޮށް ތިބި އިންތިހާބެއް، އުއްމީދުކޮށް ތިބި އިންތިހާބެއް. އެހެންނަމަވެސް މި އިންތިހާބު މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް ހަމަ ތިލަ ބަހުން ދަންނަވަންޏާ ހިލާލާފަ. މި އިންތިހާބަކީ، މި އިންތިހާބުގެ ނަތީޖާއަކީ ސައްހަ ނަތީޖާއެއް ނޫން. އަޅުގަނޑުމެން މި އިންތިހާބު ސައްހަ ނުވާތީ، މި ނަތީޖާ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އަދި ހަމަ މިއާއެކު އަޅުގަނޑުމެން ދެކެނީ މިތަނުގަ މިހާރު މިއޮތް ސަރުކާރު އޮވެގެން ސައްހަ އިންތިހާބެއް ނުބޭއްވޭނެ ކަމަށް. ޝުކުރިއްޔާ. އާދެ، ރަޝީދު ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ފުރަތަމަ ވެސް މި މައްސަލަތަކެއް ފެންނަމުން އައީ، އެ ވާހަކަ ދައްކަމުން އައީ. އެކަމަކު، ކަމިޝަނަރުގެ އޮފީހުން ނުވަތަ ކަމިޝަނަރުގެ އަޑުއައްސަވާކަށް ނެތްކަން އެއީ އަޅުގަނޑުމެން ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑުމެން މި ޕާޓީން އަޅުގަނޑުމެން ބޭނުންވެގެން މި އުޅެނީ އަޅުގަނޑުމެންނަށް މި ނެގުނު އިންތިޚާބަކީ ސައްހަ އިންތިޚާބަކަށްވުން. އޭގެ ފަހުގަ އެ ނަތީޖާ އަންނަ ގޮތަކުން ކާމިޔާބުވީ ބަރުލަމާނީތޯ ރިޔާސީތޯ އެއީއެއް ނޫން އަޅުގަނޑުމެންގެ މައްސަލަޔަކީ. އިންތިޚާބު ސައްހަ އިންތިޚާބަކަށް ހެދުމަށްޓަކާ އެ ކުރެވެންޖެހޭނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ނުކުރެވި ދިޔުމުގެ ސަބަބުން ނަޝީދު ވިދާޅުވިހެން މި އިންތިޚާބުގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ ނަތީޖާއަކަށް ވާކަމަކަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އަދި ޕާލިމެންޓްރީ ގްރޫޕްގެ މެމްބަރުން ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވިފައި މިއޮތީ މިގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ދިގުކުރާކަށް ގިނަ ވާހަކަތަކެއް ދައްކާކަށް ޖާގައެއް ނެތް. އެ ގިނަ ތަފްސީލްތަކެއް ނަޝީދު ދެއްވި. އެހެންކަމާއެކު އަޅުގަނޑު ދަންނަވަން އޮތީ މިކަން މިހެން ހިނގާ ދިޔުމާ ދިޔަ ގޮތާ ދޭތެރޭ އަޅުގަނޑު ހިތާމަކުރަނީ. މި އިންތިޚާބުގަ އެ ރަށެއްގެ ވޯޓު އެ ރަށެއްގެ ގުނާ އެ ރަށެއްގެ ވަގުތުން އިއުލާން ކުރުމަށް އަޅުގަނޑުމެން ބާރުދީ ސަބަބަކީ ވެސް މީގަ މަކަރު ހެދުމުގެ ފުރުސަތު ކުޑަކުރުން ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވުނު. އެހެންނަމަވެސް ހިތާމަޔަކީ އެކަން މިއޮތީ އެހެނެއް ނޫން ހިނގާފަ. އެހެންވީމަ އެ ވިދާޅުވާނީ ސަރުކާރުގެ މިއަދުގެ މިއޮތް ގޮތަށް ކަންތައްތައް އޮވެ، މިހާރު މިތިބަ މީހުންގެ ބެލުމުގެ ދަށުން ސައްހަ އިންތިޚާބެއް ބޭއްވިދާނެ ކަމާ ދޭތެރޭގަ އަޅުގަނޑު އަމިއްލައަކަށް ހަމަ ގައިމުވެސް މިހާރު ގަބޫލެއް ނުކުރޭ. ޝުކުރިއްޔާ. ދެން ތިބޭފުޅުންގެ ސުވާލު. މުހުސިން ވަޒީރަށް. އަޅުގަނޑު ސުވާލަކީ، މި އިންތިހާބަށް ތައްޔާރުވަމުން އައިރު އެމްޑީޕީން ބުނަމުން އައީ، އިންތިހާބުގަ ގޯސް ކަންތައްތަކެއް ނޫނީ ގަބޫލު ނުކުރެވޭ ކަންތައްތަކެއް ހިނގަމުން ދާނެ ހުއްޓުވާނެ ވާހަކަ. ދެން މިހާރު އަޑުއިވޭ ވާހަކަތަކުގަ، އިންތިހާބު ކުރިއަށް ދިޔައިރުވެސް ބޭފުޅުންނަށް ފާހަގަކުރެވިފަ އޮތީ ކަންތައްތަކެއް ހިނގަމުން ދިޔަ ކަން. ކީއްވެގެންތޯ އެ ޕްރޮސެސް ކުރިއަށް ދިޔައިރުގަ ނުހުއްޓުވާ ލަސްކުރީ؟ އަޅުގަނޑުމެންނަށް ހުއްޓުވޭ ފިކުރު އަޅުގަނޑުމެންނަށް އޮތްގޮތަކީ، އަޅުގަނޑުމެން ދެކި ތިބީ މީ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގަ މުގޫ އޮވެގެން ހިނގާ އިންތިހާބެކޭ. އެ މަޖިލީހުގެ ފަރާތުން އިންތިޒާމް ކޮށްގެން އެ މަޖިލީހުގެ ގަވާއިދުތަކަކަށް އެ މަޖިލީހުން ހިންގާ އިންތިހާބެއް. އެހެންވީމަ އެ މަޖިލީހުގެ މެމްބަރުންނަށް މި އިންތިހާބު ގެންދާ ގޮތަށް ބަސް ބުނެވޭނެ ކަމަށް. ކަން ވެގެންދިޔައީ އެ މަޖިލީހުގެ މެމްބަރުންނަކަށް ހަމަ އެއްވެސް ބަހެއް އެއްވެސް ހިސާބަކު ބުނެވޭ ގޮތެއް ނުވި. އެ މަޖިލީހުގެ މެމްބަރުން މާލޭ ތިބި، ވަޑައިގެންނެވި މާލޭ ކިތަންމެ ފޮއްޓަކަށް މިސާލަކަށް، އަލީ ފާއިޒް ވަޑައިގެންނެވި ބާ އަތޮޅުގެ ކިތަންމެ ފޮއްޓަކަށް. އެހެން ގޮސް ހާއްސަ މަޖިލީހުގެ މި ޕާޓީއަށް ނިސްބަތްވާ ގިނަ މެމްބަރުން އެކި އެކި ފޮތްތައް ކާރީގަ އެކި އެކި މައްސަލަތަކާއެކު ހަމަ އަވަދިނެތި އުޅުއްވަމުން ގެންދެވި. އެހެންނަމަވެސް، ދެން އަޅުގަނޑުމެންނަށް އިންތިހާބު ހުއްޓާލެވެން އޮތީ ގަދަބާރުން ފޯރިގެން ގޮސް މޫދަށް ނެރެލާފައި. އެގޮތް އަޅުގަނޑުމެންނަށް އެވަގުތު ނުހެދުނީތީވެ. އަޅުގަނޑު ވެސް ހަމަ ތިބޭފުޅާ އެއްވަރަށް މިހާރު ހިތާމަކުރަން. އަލްޙަމްދުލިއްލާހް. ދެން އަނެއް ވިދާޅުވި ގޮތަށް މިހާރު މި ވޯޓު މަތި ވަރަށް ބޮޑަށް ހިއްލާލާފަ. ދެން އެގޮތަކީ މީގަ މި އަޅުގަނޑު ގަބޫލު ކުރެއްވި ކަމަށް ހަފްތާގެ އިތުރު ނަތީޖާ އިޢުލާން ކުރެއްވިޔަސް މި ބަޖެޓް ހާއްސަ މަޖިލީހުން ގަބޫލު ކުރަން. ހާއްސަ މަޖިލީހުން ގަބޫލު ކުރީމަ މީތި އިމްޕްލިމެންޓް ވެގެން ދާނެ. ދެން މި އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕުން ކޮންގޮތަކަށްތޯ ހާއްސަ މަޖިލީހުގަ މީތި ތަމްސީލް ކުރައްވާނީ. މިހާރުވެސް އެމްޑީޕީން ވަރަށް ފާޅުގަ މި ގަބޫލު ކުރާ ކަމަށް. އަދި ހަމައެއާއެކު އެބައޮތް ހާއްސަ މަޖިލީހުން ހުށަހަޅާފަ މައްސަލައެއް ވެސް ސަރުކާރަށް. ކޮންގޮތަކަށްތޯ ޕާލިމެންޓްރީ ގްރޫޕުން މިއާ އަމަލު ކުރައްވާނީ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ އިއްޔެ ޕެޓިޝަނެއް ވެސް ހުށަހަޅާފަ އޮންނާނެ، 22 އަކަށް މެމްބަރުން ނުވަތަ އެއަށްވުރެސް ގިނަ ބޭފުޅުން ސޮއިކުރައްވާފަ މިހާރު ޕެޓިޝަނެއް ލައްވާފަ ވީ ހާއްސަ މަޖިލީހަށް. މަޖިލީހުންނޭ މިކަމާ ގޮތެއް ނިންމަން ޖެހޭ. މަޖިލީހުގަ އަޅުގަނޑުމެން ކޮންމެ އަޣުލަބިއްޔަތެއް ނެތް. އެކަން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާ ހިސާބަށް އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރުން ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ރައްޔިތުންނަށް އޮޅުންފިލުވައިދިންކަން މިކަމުގަ މި ހިނގާފަ އޮތް ގޮތާ މިކަންތައް ވެފަ އޮތް ގޮތް. އެހެންވީމާ، އަޅުގަނޑުމެން އެތާގަ ޑިބޭޓު ކޮށް އަޅުގަނޑުމެން ބޭނުންވަނީ މަޖިލީހުން އެކަމާ ގޮތެއް ނިންމަން. 11 މެމްބަރުންގެ ކޮމިޓީގެ އެ އޮތް، އެ ވިދާޅުވާ ބަސްފުޅަށް ވުރެ ނުވަތަ އެ ބޭފުޅުން ވެސް މިހާ ހިސާބަށް ގޮތެއް ނުނިންމި ވަނީ. އެހެންވީމާ، އެ ނުނިމިގެން އުޅޭ ގޮތް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މަޖިލީހުން ނިންމައިދޭނަން. އަޅުގަނޑުމެން އެތާގަ ހަމަ ގައިމުވެސް އެމްޑީޕީގެ މެމްބަރުން މިކަން ގަބޫލު ނުކުރާ ކަން ވަރަށް ރަނގަޅަށް ހާމަކޮށް ދަންނަވާނީ. އަޅުގަނޑު އެއްޗެއް ދަންނަވާނީ. އަޅުގަނޑުމެން މިކަމުގަ އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގްރޫޕާ ވެސް ހަމަ އެކުގަ ވަރަށް ހީވާގިކަމާއެކު ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރަމުން ގެންދެވި، ގާފުދިރުގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޖާބިރަށާ އަދި ޝަވިޔަނިއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ލުބްނާ ޒާހިރު ހުސޭނަށް ނިހާޔަތަށް ޝުކުރުވެރިވާ. އެބޭފުޅުންނަށް ރައްޔިތުން އެބޭފުޅުން ޝުކުރުވެރިވާނެ ކަމީ އަޅުގަނޑަށް ޝައްކެއް ނެތް. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ފުލިދޫއަތޮޅު އިއްޒަތްތެރި މެމްބަރު މޫސާ ނިޒާމް މި 11 މެމްބަރުންގެ ކޮމިޓީގެ ރިޔާސަތުގަ އިންނަވައިގެން ރައްޔިތުންގެ ހައްގަށް އަރާގަންނަވާ ކަމަށް ރައްޔިތުންނަށް ފެންނަންޏާ، ރައްޔިތުންނަށް އެގޮތަށް މިކަން ފެނިގެން ދާ އިރެއްގަ އަޅުގަނޑުމެންނެއް މޫސާ ނިޒާމްގެ ދިފާއުގަ ކުޑަވައިގެންވެސް ހިއްލައެއް ނުލާނެ. އަޅުގަނޑުމެންނެއް ނުވެސް ހުއްޓުވާނެ މޫސާ ނިޒާރާ ދޭތެރޭގަ ރައްޔިތުން އިންސާފު ކުރަން އެދޭ ގޮތަކަށް އިންސާފު ކުރުމަކަށް ވެސް. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުން މޫސާ ނިޒާރަށް ވެސް އަދި 11 މެމްބަރުން ކޮމިޓީގެ އެންމެ ބޭފުޅުން. އަޅުގަނޑުމެންނަށް މި އިސްލާހީ ފިޔަވަޅުގަ ހުންނެވިކަމަށް ބުނުއްވާ ބައެއް ބޭފުޅުން، މިސާލަކަށް އަލްއުސްތާޛް އަޙްމަދު މުޢިއްޒު، ހާލިފަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު. މި ބޭބޭފުޅުން ވެސް ވަކާލާތު ކުރައްވަމުން މިހާރު ގެންދަވަނީ ހަމަ ސީދާ އާއްމު ބުއްދިއާ ޚިލާފަށް. އެ މި ކިތަންމެ ބައެއް ކިތަންމެ ގޮތަކަށް ދުނިޔޭގަ ކުރާ ކަމެއް އިންތިހާބު ބޭއްވުން. އެއީކީ އުނދަގޫ ކަމެއް ނޫން އިންސާފުވެރި ގޮތުގައި އިންތިހާބު ބޭއްވުމަކީ. މި އިންތިހާބު ބާއްވަމުން ދިޔައިރުގަ ބަލަހައްޓައިގެން ވެސް ތިބި ދުނިޔޭގެ އެތައް މިތަނުން އިންތިހާބުތައް ބާއްވަމުންދާ ބޭފުޅުން. އެ ބޭފުޅުން ވެސް އެބަ ވަރަށް ސާފުކޮށް ވިދާޅުވޭ މިވެނި ކަމެއް ކުރަން ޖެހޭނީ އެވެނި ގޮތަކަށޭ، މިވެނި ކަމެއް ކުރަން ޖެހޭނީ މިވެނި ގޮތަކަށޭ. އެހެންނަމަވެސް މި ދެންނެވިހެން، ޑޮކްޓަރ ފާތިން ހަމީދާ، މޫސާ ނިޒާރާ، އަޙްމަދު މުޢިއްޒާ، މި ބޭބޭފުޅުން މިގޮތަށް މި ޚުދުމުޚްތާރު ވެރިކަން، މި ބޭއިންސާފު، މި ޚިޔާނާތް ފޮރުވަން މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެބޭފުޅުންނަށް ދިވެހި ރައްޔިތުން އެކަމުގެ ހިތި ދައްކާނެ. މި ވޯޓަކީ މި ހާއްސަ މަޖިލީހުން ބޭނުން ވެގެން، ހާއްސަ މަޖިލީހުގެ ބޭނުމަކަށް ގާނޫނު އަސާސީއަށް ގެންނަން ޖެހޭ އިސްލާހެއް ގެނައުމަކީ ވޯޓެއް. އަދި ހަމައެއާއެކު 11 މެމްބަރު ކޮމިޓީގެ ވޯޓުގެ ކަންތައް ހިނގާ މިކަހަލަ ގޮތް ބެލުމަކީ ކޮންމެ ރައްޔިތުން އޮއްބާ ވާހަކައެއް. އޮތްއިރުގަ މި ކަންތައްތައް 11 މެމްބަރުންގެ ކޮމިޓީ ބަލަންޖެހޭވަރު ދެއްކިފައިތޯ އެމްޑީޕީން ގަބޫލު ކުރޭތޯ؟ މިސާލަކަށް ކިތައް ވޯޓް ކޮޅުތޯ ޕްރިންޓް ކުރީ. އެ ހިސާބުން ވެސް އެ ބޭފުޅުން އެއްކަމަށް އަޅުގަނޑަށް ކޮމިޓީ، ވޯޓް އީސް، ވޯޓް ލުމާ ހަމަޔަށް ވެސް. އެހެން 11 މެމްބަރުންގެ ކޮމިޓީ މިކަމުގަ މި ވޯޓު އޮޅުވާލުމަށް ނޫނީ ވޯޓު ސައްހަ ނުވުމުގެ އެއްވެސް ވަރެއްގެ ޒިންމާ އެބޭފުޅުން ނަންގަވަން ޖެހޭ ކަމަށް އެބޭފުޅުން ގަބޫލު ކުރައްވަންތޯ؟ ތި ކުރެއްވި ސުވާލަށް އަޅުގަނޑު ދޭން ޖަވާބަކީ، 11 މެމްބަރުން ކޮމިޓީ ނެތް އެއްވެސް ވަރަކަށް މި އިންތިހާބާ ބެހޭ ކަންކަން ފެނިފަކާއި. ފުރަތަމަ 190,000 މީހުން ރާއްޖޭގަ 18 އަހަރުން މައްޗަށް ވޯޓު ހައްގުވާ ކަމަށް އިއުލާނެއް ކުރީމަ، އެކަން އެބޭފުޅުން ބައްލަވަން ކީއްތޯ؟ 190,000 މީހުން ރާއްޖޭގަ ވޯޓު ހައްގު ނުވާކަން. އެބޭފުޅުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުގެ އެހެން ލިޔުންތައް ވެސް އެހެރީ އެއާ ހަމަ ދިމާ އިދިކޮޅަށް. ދެން އަޅުގަނޑު ޑޮކްޓަރ ހުސެން ރަޝީދާ. މި 11 މެމްބަރު ކޮމިޓީގަ އަޅުގަނޑު ދަންނަވާނަން އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ އެއްވެސް ބޭފުޅަކު ނުހިމެނޭކަން ފުރަތަމަ. ދެން 11 މެމްބަރު ކޮމިޓީގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ބަލާއިރުގަ ދެ ބޭފުޅަކު ފިޔަވާ އެހެން ހުރިހާ ބޭފުޅުންނަކީ ޑީއާރްޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން. ދެން މި އަމިއްލަ މި ދެންނެވި އެއްވެސް ޕާޓީއަކަށް ހިމެނިވަޑައި ނުގަންނަވާ ދެ ބޭފުޅަކީ ހާރިސް މެމްބަރު ރިޔާޒް ރަޝީދާ، މި ހާރިސް މެމްބަރު އަޙްމަދު މުއިއްޒު. އެ ދެ ބޭފުޅުން ފިޔަވާ ދެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަކީ، ނުވަ ބޭފުޅުންނަކީ ޑީއާރްޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން. ދެން އެހެންވީމާ، މި ކޮމިޓީން މިހާތަނަށް ކުރި މަސައްކަތުގައިވެސް އެ ބޭފުޅުން އަމިއްލައަށްވެސް އިއުތިރާފް ވަޑައިގަންނަވާނެ ބޭފުޅުން ސުވާލު ކޮށްފިއްޔާ، މިއޮތް ބޮޑު ގައުމީ މައްސަލަ ކުރިމަތިވެގެން ހިނގަމުން ދިޔައިރުގަ އެކަށީގެންވާ ގޮތުގަ އެ ބޭފުޅުންނަށް މިކަން ބެއްލެވިފަ ނެތްކަން. އެކަމުގެ ސާބިތު ހެކި މިހާރު އެދަނީ ފެންނަމުން. ސަބަބަކީ އެ ކޮމިޓީގެ ޖަލްސާއެއް ބާއްވަން ބޭނުންވެގެން މިކަމާމެދު ގޮތްތަކެއް ނިންމުމަށް ބޭނުންވާ ކޮންމެ ހިނދެއްގަ އެ ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ ޑީއާރްޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ހިމެނޭ ގޮތުން ވޯކްއައުޓް ކުރައްވާ އެ ކޯރަމް ނަގާލައްވާކަން. އެބޭފުޅުން އެ ވިދާޅުވަނީ މިކަހަލަ ގައުމީ މައްސަލައެއްގަ ތިމަންމެން މިކަން ކުރިން ރަނގަޅަށް ނުބަލާ ތިބެ، އެކަމާމެދު ކޮމިޓީން ކަމެއް ނިންމުމަކީ ސައްހަ ކަމަކަށް ނުވާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެހެން ވިދާޅުވެ ގާތްގަނޑަކަށް އެބޭފުޅުން ނިކުމެވަޑައިގަންނަވަނީ. އެހެން މީގެން އިނގޭ އެއްޗަކީ 11 މެމްބަރު ކޮމިޓީއަށް މި ބޮޑު ގައުމީ މައްސަލަ ރަނގަޅަށް ބައްލަވާ ހިންގެވިފަ ނުވާކަން. އަދި އަޅުގަނޑު ދަންނަވާނަން މި ކޮމިޓީގެ މުގައްރިރު އޭނަޔަށް ހަމަ އެއްގޮތަކަށް ވެސް އިނގޭތޯ މިކަހަލަ ގައުމީ މައްސަލައެއްގަ މިހާ ބޮޑު ކަމެއްގެ އިދާރީ ބެލުން މި ބަލަން ވާވަރަށް ބެލިފަ ނެތްކަން. ކޮމިޓީ ރަނގަޅަށް ހިންގެވިފަ ނެތްކަން. އެބޭފުޅުންނަކީ ހަމަ ދޮޅުގަޑިން ދޮޅުގަޑިން މި ދެންނެވި 300 ރުފިޔާ ނަންގަވަން ކޮމިޓީ ބާއްވާ ބޭފުޅުންނަށް ވެގެން ނުވާނެ. އެއަށްވުރެ ބޮޑަށް ކޮމިޓީ ބާއްވައިގެން މި ގައުމީ މައްސަލައިން ހައްލެއް ހޯދަން މަސައްކަތް ކުރައްވަން ޖެހޭނެ. މިގޮތުން އަޅުގަނޑު ފާހަގަކުރަން ވަރަށް ގިނަ ބޭފުޅުން މިދެންމެ ވިދާޅުވި މި ލުބްނާ އަދި ރިޔާޒް ވެސް ހަމަ ވަރަށް ގިނަ ފަހަރު ރިޔާޒް ރަޝީދު ވެސް އަދި އޭގެ އިތުރުން ހަމަ މި ފާފުއަތޮޅު އިއްޒަތްތެރި މެމްބަރު މި އިބްރާހިމް އަޙްމަދު މިކަހަލަ ބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރައްވާ މި ކޮމިޓީ ހަމައަކަށް އަޅުވާ ގެންދެވޭކަމަށް. ނަމަވެސް ކޮމިޓީގެ މުގައްރިރު ހަމަ ޑީއާރްޕީއަށް ވަރަށް ބޮޑަށް ދެމިވަޑައިގެން ހުންނަވާ އެގޮތަށް އެކަން ކުރައްވަނީ. މީގެ ނަތީޖާއަކަށްވީ 11 މެމްބަރުން ކޮމިޓީގެ ފަރާތުން އަމަލު ކުރައްވަން ޖެހޭ ގޮތަށް ކަން އަމަލު ކުރެވި ނުވާކަން. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާނީ މި ވޯޓު ހިނގާ ދިޔައިރުގަ އެބޭފުޅުންނަށް މިކަން މޮނިޓަރކޮށް ބެލެހެއްޓުމަށް ހަމަ އެއްވެސް ކަމެއް ކުރެވިފައެއް ނެތޭ. އިނގޭތޯ؟ އެއްގޮތަކަށް އެކަށީގެންވާ ގޮތުގަ އެކަން ކުރެވިފައެއް ނެތޭ. ޚާއްޞަ މަޖިލިސުން މި އިންތިހާބު ގެންދިޔުމުގަ ސަރުކާރާ ގުޅިގެން މި އިންތިހާބު ކަންތައް ގެންދިޔުމުގެ ހުރިހާ ކަމެއް ހަވާލު ކުރައްވާފަ އޮތީ މި 11 މެމްބަރު ކޮމިޓީއާއި. އެ ކޮމިޓީއަކަށް ހަރަކާތްތެރި މިކަން ނުވެވުނޭ. އެހެންވީމަ، ރައްޔިތުން ޚާއްޞަ މަޖިލިސުން ހަވާލުކުރި ކަމެއް އެކަށީގެންވާ ގޮތުގަ ނުކުރެވުނު ކަމުން މި ފާހަގަ ކުރުމަށްޓަކާ ދެން އަންނަ ޖަލްސާއެއްގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމާމެދު އަޅުގަނޑުމެން ގޮތެއް ނިންމާ ނިމިގެން ދާނެ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު ގަބޫލުކުރާނީ އެއްގޮތަކަށް ވެސް ޑީއާރްޕީ ގަބޫލު ނުކުރާށޭ، އެމީހުންގެ އަޣުލަބިއްޔަތެއް މި ކޮމިޓީގަ އޮތަތީ، އެމީހުން ބޭނުންހާ ގޮތަކަށް ކޮމިޓީ ކަންތައްތައް ނިމޭނެ ކަމަށް. މި ވޯޓަށް އަޅުގަނޑުމެން ދިޔައީ ވެސް ޑީއާރްޕީގެ އަޣުލަބިއްޔަތު އޮވެގެނޭ. ދިޔައިރުގަ އެމީހުން ބޭނުން ނުވި ވޯޓެކޭ އަޅުގަނޑުމެން މި މަޖިލިސުން އަޣުލަބިއްޔަތު ހޯދާ ވޯޓަށް ދިޔައީ. އިނގޭތޯ؟ އެހެންވީމަ ހީފުޅު ނުކުރައްވާށޭ، ރައްޔިތުންނަށް އޮޅުވާލައިގެން ވޯޓަށް ގޮތްގޮތް ހަދާފަ ވެރިކަމުގެ ގާއިމަށް ތިބެވޭނެ ކަމަށް. އަދި އެބޭފުޅުން ބޭނުންފުޅުވާ ގޮތަކަށް ހުރިހާ ކަމެއް ގެންދެވޭނެ ކަމަށް. ދުނިޔޭގެ އެބަހުއްޓޭ މިސާލު ފެނިފަ ވޯޓާ ގުޅިގެން ވޯޓަށް ޚިޔާނާތްތެރި ރައްޔިތުންނަށް ވޯޓު އޮޅުވާލީމާ ތަންތަނުން ވެރިކަން ބަދަލުކޮށްފަ އެބަހުއްޓޭ. އިނގޭތޯ؟ މީ ކުޑަ ކަމެއް ނޫނޭ ތިބޭފުޅުން ތި ކުރެއްވީ. އެހެންވެ، ރައްޔިތުން ކުރިމަތީގަ ސާބިތުވެ ކެރިވަޑައިގެން މިކަމަށް އެކައުންޓަބަލް ވެވަޑައިގަންނަވާށޭ. އަޅުގަނޑުމެން ވަރަށް ބުނެފިން. މިހާރު ވޯޓް ދާ މީހުން ރިޕީޓް ވެފައި އިނގޭނެ ވޯޓް ދިން ލިސްޓުތައް ޑޭޓާބޭސްއަކަށް އަޅާފަ ބަލާބަލާށޭ އެކަކަށްވުރެ އެކެއްގެ ނަން އެއްތަނަށްވުރެ ގިނަ ތަނަކު ލިޔެފަ އޮތްތޯ. މީ ހަމަ މިހާރު މިހިރަ މައުލޫމާތު ކުރެވޭނެ ކަމެއް. ކަމިޝަނަރު ބޭނުންފުޅެއް ނޫން މިކަހަލަ ކަމެއް ކުރާކަށް. އޭނަ ހީވަނީ އެ ނަންތަކަކީ އޭނަގެ އެއްޗެއް. އަޅުގަނޑު މި ދަންނަވަނީ މީ ޚާއްޞަ މަޖިލިސްގެ ބޭނުމަކަށް ނެގި ވޯޓެކޭ. އެހެންވީމަ ޚާއްޞަ މަޖިލިސުން ބޭނުންވެއްޖާ ލިސްޓުތައް ބެލޭނެ، އެކަން ކުރެވޭނެ. ޑޮކްޓަރ ފާތިން ހަމީދުމެން ކަހަލަ ބޭފުޅުން ވިދާޅުވީ، ލިސްޓު ބަލާފިއްޔާ ވޯޓް ދީ މީހުން ވޯޓް ދީ ކޮންގޮތަކަށް އިނގޭނެ. އަޅުގަނޑު ހިތަށް އަރާ އެކަމަނާ އެނގިވަޑައިގަންނަވާބާއޭ، އެ ވޯޓު ކައުންޓަ ފޮއިލްގެ އެކަނި ނަންބަރު އޮންނަނީ ވޯޓު ކަރުދާސްކޮޅު ކައުންޓް ނޯވޭ ނަންބަރު ޖަހާފަ. އެހެން ވޯޓު ބަލާކަށް ނޫނޭ މިއުޅެނީ. އެ ނަންބަރުތައް މި ވޯޓު ދިން މީހުންގެ ލިސްޓު ބަލާގެން ނޭނގޭނެ ކާކު ވޯޓެއް ބެލެނީ. ގާނޫނީ ގޮތުން މަނާވަނީ ވަކި މީހަކު ވޯޓު ދިން ގޮތް ބެލުން. އެކަމަކު ވަކި ބަޔަކު ވޯޓު ދިންކަން ނޫންކަން ބެލުމީ ގާނޫނީ ގޮތުން މަނާ ކަމެއް ވެސް ނޫނޭ. އެހެންވީމަ، ދެކޮޅު ނުޖެހޭ ވާހަކަ ޓީވީއަށް އަރާ ނުދައްކަވާށޭ. ރައްޔިތުން އޮޅުވާލަން އަދިވެސް މަސައްކަތް ނުކުރާށޭ. ރައްޔިތުންގެ ހޭދޭ ތިބޭފުޅުން މިކަމުގެ ޒިންމާ ނިކަން ރަނގަޅަށް ދެވަޑައިގަންނަވަން ޖެހޭނެ. މި 18 އޮގަސްޓަށް ފަހު ތިބޭފުޅުން ތި ވިދާޅުވަނީ މި ވޯޓު މައްސަލަ ވެސް ވަރަށް ސައްހަ ނޫން ގޮތަކަށް ކަންތައްތައް ހިނގާދިޔަ. އަދި ހަމަ މިއަދު މި އެއަށްފަހު ދުވަސްތަކެއް ވެގެން ދާއިރުގަ ތިބޭފުޅުންގެ އެމްޑީޕީގެ ފަރާތުން އަދި އިންޓަނޭޝަނަލް ކޮމިއުނިޓީގަ މިކަހަލަ ބަސް އުފުއްލަވާ އަދި ތިބޭފުޅުންނަށް ވާ ދުނިޔެ ބުރާގަ ވެސް މިކަހަލަ ބަސް އުފުއްލަވާ ބޭފުޅުން. މިހާ ހިސާބަށް ތިބޭފުޅުންގެ ހަމަ ޔަގީނުން ވެސް މި ރިޕޯޓް އަޅުގަނޑާ ހިސާބުން ނިމެނީ ނޫންކަން އަޅުގަނޑު ޔަގީން ކުރަމުން. މިހާ ހިސާބުން ތިބޭފުޅުން ކުރައްވާފައި މަސައްކަތަކީ ކޮބައިތޯ، އުފުލާފައި އަޑަކީ ކޮބައިތޯ، އަދި އިންޓަނޭޝަނަލް ކޮމިއުނިޓީން ތިބޭފުޅުންނާ ދެއްކެވި ވާހަކަ ކޮބައިތޯ؟ އަޅުގަނޑުމެން އެދުނީ ބައިނަލްއަޤްވާމީ ފަރާތްތަކުގަ މި ވޯޓު ނެގުމަށް ދިޔައިރުގަ މި ވޯޓު ނެގުމުގެ ކަންތައް ބަލަހައްޓާދިނުމަށް. އެބޭފުޅުން ދިވެހި ސަރުކާރުގަ އެދުނު އެކަމަށް ފުރުސަތު ދިނުމަށް. ސަރުކާރުން އެންމެ ފަހުން އައިސް މި ވޯޓުގެ ކަންތައް ދަންމަމުން އައިސް އެބޭފުޅުންނަށް އޭގެ ފުރިހަމަޔަށް އެކަން ނުކުރެވޭ ގޮތަށް މި ޖަވާބެއް ނެރުވި. ދެން އެހެންނަމަވެސް، ޔޫރަޕްގެ ގިނަ ސަފީރުން ރާއްޖެ ކަނޑައަޅާފަ ތިބި ގިނަ ސަފީރުންގެ އޮފީސްތަކުން، ރާއްޖޭގަ މަންދޫބުން އެދުވަހު ތިއްބެވި ކަންކަން ވަރަށް ގާތުން ބައްލަވަމުން ގެންދެވި. އެބޭފުޅުން ވެސް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާ އަޅުގަނޑުމެން މި ކިޔާ ހިސާބަކީ އަނެއްހެން މީހަކަށް އިތުރަކަށް ދޮގުކުރެވެން އޮތް ހިސާބެއް ނޫން. އެހެންވީމަ އެބޭފުޅުން ވެސް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާ މައުމޫން މިހާރު މި ވޯޓު އޮޅުވާލައްވައިފި. އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ އެބޭފުޅުން ކައިރީގަ ބުނެވެނީ މި މީހުން ވޯޓު އޮޅުވައޭ، ވޯޓުގަ މަގު ޖަހައޭ. މިހާރު މިފަހަރު އެބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް ފެނިވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު ލިބިފަ އޮތް އުންމީދަކީ ދެން އެމީހުން ރާއްޖެއާ ދޭތެރޭގަ އަމަލު ކުރަމުން ގެންދާއިރުގަ އަމަލު ކުރާނީ މި މައުލޫމާތު ދީ ތިބިއޭ. ދިވެހި ސަރުކާރަކީ އެބޭފުޅުން މުއާމަލާތް ކުރާނެ ފަރާތް ދިވެހިންނާ މެދު ހިނގާ ކަންކަމުގަ. އެއީ، ސަރުކާރު އޮތީ މިހާރު ވެސް ހަމަ އެ ގޮނޑިތަކުގަ ތިއްބެވި ބޭފުޅުން އަތުގަ ކަމަށް ވާތީ، ބަޑިގުދަނުގެ ތަޅުދަނޑި އޮތީ އެތާ ކަމަށް ވާތީ. އެ ބަދަލުވަންދެން އެ ބޭފުޅުން އެ މީހުންނާ މުއާމަލާތް ކުރާނެ. އެހެންނަމަވެސް އެ ކުރަމުން ގެންދާ މުއާމަލާތްތަކުގަ އެ ބޭފުޅުން ސަރުކާރާ ދޭތެރޭގަ މިހާރު ދެކެވަޑައިގަންނަވާ ގޮތް މިހާރު ހުންނާނެ ވަރަށް ބޮޑަށް ބަދަލުވެފަ، ތަފާތުވެފަ. ދެން މީގެ އަޅުގަނޑުމެންނަށް ހިތާމަޔަކީ ނުރައްކަލެއް. ރާއްޖެ މިއޮތީ ވަރަށް ބޮޑަށް ބޭރު ދުނިޔެއަށް އަރާ. އަދި ރާއްޖޭގެ ބަޖެޓުގެ ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑުމެން ހޯދަން މިޖެހެނީ ބޭރު ގައުމުތަކުންނާ މާލީ އިދާރާތަކުން ނަގާ ލޯނާ ހިލޭ އެހީ. ބަޖެޓުގެ 40-50% ބޭރުން ގެންނާން ޖެހޭ. މިހެން ވާއިރުގަ މި ބާވަތު ކަންކަން ފާހަގަވެ ފުޅާވެފަ ހުރީމަ، އޭގެ ސަބަބުން ރައްޔިތުންނަށް ރަނގަޅުވާނެ. އެއީ ބޭކާރު ހަރަދު ކުރުމަށް އެބޭފުޅުން ޖާގަ ދިނުން ކުޑަވެ، އެބޭފުޅުންގެ ފައިސާއެއް ނުދޭނެ. މިހާރު އެބޭފުޅުންގެ ދެއްވާ 50% ހަމަ އެކީގަހެން މި ދަނީ ވޯޓު ގަތުން ކަހަލަ ކަންކަމަށާ، މި ބާވަތު ކަންކަމަށް. އެހެންނޫނިއްޔާ ގަނޑުވަރު އެޅުމަށާ ދެން މިހިން ހުރި ކަންކަމަށް. އެހެންވީމަ، އެބޭފުޅުން އެ ފައިސާ ދެއްވުން އަޅުގަނޑު ދެކޭނީ މިހާރު މަދުވާނެ. ހާއްސަ މަޖިލީހުގެ އަޣުލަބިއްޔަތު ނެތްކަމަށް ވިދާޅުވެއްޖެ. ދެން އެހެން ވެއްޖިއްޔާމުން މިކަން ހުއްޓުވުމަށް ކިހާވަރެއްގެ ފުރުސަތެއް އޮތްތޯ އެމްޑީޕީއަށް؟ އަޅުގަނޑު އޭރު ޑޮކްޓަރ ހުސެން ވެސް ދެންމެ ވިދާޅުވެދެއްވާފިހެން މި އެމްޑީޕީގެ އަޣުލަބިއްޔަތު ނެތްކަމުގަ ވިޔަސް، އެމްޑީޕީއިން ވަކާލާތު ކޮށްގެން އެމްޑީޕީއިން ކުރާ ބުރަ މަސައްކަތުން ހާއްސަ މަޖިލީހުން ރަނގަޅު ކަމެއް ފާސްވެފަ ހުރިއްޔާ އެމްޑީޕީ އޭގެ ހިއްސާވެފަ އޮންނާނެ ވަރަށް ބޮޑު ގޮތެއްގަ. އޭގެ ތެރޭގަ ހަމަ ޑޮކްޓަރ ހުސެން ދެންމެ ވިދާޅުވި ރައްޔިތުންނާ ހިސާބަށް މި ވޯޓު ގެނައުމުގަވެސް އެމްޑީޕީގެ ހިއްސާ ވަރަށް ބޮޑޭ. އެމްޑީޕީއިން އެ ކުރި މަސައްކަތުންނޭ ތިޔަބޭފުޅުންނާ ހިސާބަށް މި ވޯޓު ގެނެވުނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޕާސްޓް ރެކޯޑަށް ބަލާއިރު، ރައްޔިތުންގެ ހައްގުގަ އަދި ރައްޔިތުންނަށް ރަނގަޅު ގޮތްގޮތް ހޯދާދިނުމަށް ޕާލިމެންޓް ތެރޭގަވެސް އެންމެ ބޮޑަށް މަސައްކަތް ކޮށްފަ ވަނީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ވިއްޔާ އެމްޑީޕީ އަދި އެމްޑީޕީގެ އެ ވިސްނުމަށް ތާއީދު ކުރުވާ ބޭފުޅުން. ދެން އަޅުގަނޑު އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ސީދާ ހަރަކާތަށް ނުދާތާ ގާތްގަނޑަކަށް 6 މަސް ވެގެން މިދަނީ. އަޅުގަނޑުމެން އަލުން އަނބުރާ ވަރަށް ފުންކޮށް ވިސްނަން އެބަޖެހޭ ސީދާ ހަރަކާތަށް ދިއުމަށް. އެހެންވީމާ، މި ހާއްސަ މަޖިލީހުގަ ވެސް މިކަންކަން ހިނގާއިރުގަ އަޅުގަނޑުމެން އެދެން ޕާޓީގެ ވީހާވެސް ގިނަ މެމްބަރުންނާ އަދި ޕާޓީއަށް ތާއީދު ކުރާ ބޭފުޅުންނާ އިސްލާހަށް އެދޭ ބޭފުޅުން ސީދާ ހަރަކާތަށް ވަޑައިގަތުމަށް. އަޅުގަނޑުމެން އެދޭނެ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މި ސީދާ ހަރަކާތަށް ގޮސްގެން ނޫނިއްޔާ މިކަންކަން ހައްލު ކުރެވެން ނެތްކަމަށް މި ބެލެވެނީ. އެ ސީދާ ހަރަކާތުން ވާ ކަމަކީ މީހުން ހައްޔަރު ކުރުމާ އަނިޔާވުން. ދެން އެކަންކަން އަޅުގަނޑުމެން ލިބިގަންނާނެ. ލިބިގަނެގެން ވެސް އަޅުގަނޑުމެންނަށް އެބައޮތް މި އަޅުގަނޑުމެން ފަށާފަ މިއޮތް ދަތުރު އަޅުގަނޑުމެން އެބަޖެހޭ ނިންމަން. އަދި ގޮވާލަނީ ސީދާ ހަރަކާތަކުން ވެސް މިކަން އެމްޑީޕީއަށް ހިނގާނެތޯ؟ އަޅުގަނޑު ހަމަ އެދެނީ މިކަމުގަ ރައްޔިތުންނަށް އެހީތެރިވެދިނުމަށް ވެވެން އޮތް ކޮންމެ ގޮތަކަށް ސީދާ ވެސް ނުސީދާ ވެސް ހުރިހާ ހަރަކާތެއް. އެ މީކީއެއް އަޅުގަނޑުމެން ދޫކޮށްލާން ތިބޭވަރު ކަމެއް ނޫން. އަޅުގަނޑުމެންނަކަށް ނެތް މިކަން ދޫކޮށްލާން ތިބެވޭކަށް. އަޅުގަނޑު އެދެން ޕާޓީގެ ހުރިހާ ބޭފުޅުން ވެސް އަދި އާންމު ހުރިހާ ރައްޔިތުން ވެސް ސީދާ ހަރަކާތަށް ނުކުމެވަޑައި މިކަމުގަ ހާއްސަ މަޖިލީހުން އިންސާފެއް ހޯދާދިނުމަށް. މާރިޔާ ޑޮކްޓަރ ހުސެން ރަޝީދު ދެންވެސް ވިދާޅުވެއްޖެ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބައޮތޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި ސައްހަ ނޫން ވޯޓެއް ގޮތުގަ މިކަން ފާސްކުރުމަށް އެއްވެސް ހަމަ ޕަސެންޓޭޖެއް ވިދާޅުވެފާނެތޭ ކިހާވަރެއްގެ ޔަގީންކަމެއް. އެހެން ބޭފުޅުން ވެސް އަނެއް އެމްޑީޕީ ތާއީދުކުރާ ގޮތަށް ތާއީދު ކުރައްވާނެ އެބަ ވިދާޅުވޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް އޮޅުންފިލުވާދެއްވާނެ. މި ޚާއްޞަ މަޖިލިސްގަ 111 ބޭފުޅުން މިހާރު 110 ކަންނޭނގެ ޚާރިޖީ ވަޒީރު އެހެން އިސްތިއުފާ ދެއްވި. އެހެންވީމަ، މި އަދަދުގެ ތެރޭގަވެސް އަޅުގަނޑު ބަލަނީ ހަމަ ބުއްދިއަށް އަޣުލަބިއްޔަތު އޮންނާނެ ކަމަށް. އިނގޭތޯ؟ އެމްޑީޕީއަކީ ހަމަ 23 މީހުން ކަމަށް ވިޔަސް، ޚާއްޞަ މަޖިލިސްގަ އަޅުގަނޑުމެން އަބަދުވެސް މި މަސައްކަތް ކުރަނީ ހަމަ ބުއްދިއަށް އަޣުލަބިއްޔަތު ލިބޭނެ ކަމަށް. މައުމޫން ކިތަންމެ މަސައްކަތް ކުރެއްވިޔަސް، ހަމަ ބުއްދިއަށް އަޣުލަބިއްޔަތު ލިބޭކަން މި އިނގެން ދިޔައީ. މި ނެގުނު ވޯޓަކީ އެއްގޮތަކަށް ވެސް ޑީއާރްޕީން ނަގަން ބޭނުންވި ވޯޓެއް ނޫން. ހަމަ އެތައް ފަހަރަކު އެ ވޯޓު ނެގިޔަ ނުދޭން މަސައްކަތް ކުރައްވަނިކޮށް، ޚާއްޞަ މަޖިލިސުން ފުރަތަމަ މި ވޯޓު ނެގުމަށް ރިޒޮލިއުޝަން ފާސްވީވެސް. އަދި އޭގެ ނަގާނީ ގާނޫނު އަސާސީގެ ދަށުން މައުމޫން ނަންގަވާ ވޯޓެއް ތޯ ނޫންތޯ އެ ބަހުސްގަ ވެސް 9 މަސް 10 މަސް ދިއުމަށްފަހު އިހަކަށްދުވަހު ޚާއްޞަ މަޖިލިސުން ފާސްކުރައްވާ މި ވޯޓު މި ނެގެނީ. އިނގޭތޯ؟ އެހެން ފާހަގަކުރައްވާތީ މީ އެއްގޮތަކަށް ވެސް ޑީއާރްޕީން ސަރުކާރުން ބޭނުންފުޅު ވެގެން ނެގި ވޯޓެއް ނޫންކަން. އިނގޭތޯ؟ އަދި 18 އަހަރުގެ މީހުންނަށް ވޯޓް ދިނުމުގެ ފުރުސަތު ނުދޭން ވެސް އެބޭފުޅުން މަސައްކަތް ކުރެއްވިކަން. މި ހުރިހާ ކަމެއް މިގޮތަށް އޮއްވާ، އެބޭފުޅުން އަޣުލަބިއްޔަތު، އެބޭފުޅުން ހީފުޅު ކުރައްވާ ގޮތަށް އޮއްވާ، ހަމަ ބުއްދީގެ އަޣުލަބިއްޔަތު ބޭނުންކޮށްގެން މިކަންކަން ފާސްވެއްޖެ. އެހެން މިކަމުގަ ވެސް ރައްޔިތުން ކުރިމަތީގަ ރައްޔިތުން އިންތިހާބު ކޮށްފައި މެމްބަރުން މިދެންނެވީ ރައްޔިތުންނަށް ތެދުވެރިވަޑައިނުވާނެ ކަމަށް އަޅުގަނޑުމެން ޔަގީން މިކުރަނީ. އިނގޭތޯ؟ މިހާ ބޮޑު އޮޅުވާލުމެއް ރައްޔިތުންނަށް އޮޅުވާލައިގެން ދާއިރުގަ އެބޭފުޅުންގެ ސިޔާސީ މުސްތަޤްބަލާ އަދި އާންމު ފަރުދުންގެ ގޮތުން މުޖްތަމަޢުގެ އެބޭފުޅުން އުފުއްލަވަންޖެހޭ ޒިންމާތައް ވެސް އެބޭފުޅުން އުފުއްލަވާނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. އިނގޭތޯ؟ ރައްޔިތުން ވަކިވަރަކަށް ރައްޔިތުންގެ ކުރިމަތީގަ ދޮގު ހަދަން މެމްބަރުން ކެރޭނީ، ނޫނީ އޮޅުވާލަން ކެރޭނީ. އެކަމަކު ހަމަ ބުއްދި އާޚިރުގަ މި ތަންފީޒުވެގެން ދާނެ. ރާއްޖޭގެ ރައްޔިތުން ކުރިމަތީގަ މި އޮޅުވާލި އޮޅުވާލުންތައް ހާމަވެގެން ދާނެ. އެހެންކަމުން މި މައްސަލާގަ ޚާއްޞަ މަޖިލިސްގަ ބަހުސް ކުރެވި ގޮތެއް ނިންމާއިރުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ބުއްދީގެ އަޣުލަބިއްޔަތު ލިބިގެން ނިމޭނީ. އަޅުގަނޑު ޔަގީން މިނޫން ގޮތަކަށް މިކަމެއް ނުނިމޭނެކަން. އަދި އަޅުގަނޑު ދަންނަވާނަން އެއްވެސް އިރެއްގަ އެއްވެސް މީހަކު ހީނުކުރާތި ރައްޔިތުން ލޮލުގަ އަނދުން އަޅުވާ ނިމޭނެ. އަޅުގަނޑުމެންނަށް ފެނިފައި އެބަހުރި ރިޝްވަތު ދިނުމަކީ ހަމައެކަނި ޖީބުން ގުނާފަ ލާރި ދިނުމެއް ނޫން. މި ރާއްޖޭގެ މިތިބަ ކަތީބުން، ރަށްރަށު ކަތީބުންނަށް 40% މުސާރަ ބޮޑުވެގެން ދިޔައީ ވޯޓުލުމުގެ ދެ ދުވަސް ކުރިން. އޭގެ މަހެއްހާ ދުވަސް ކުރިން ލާމަރުކަޒު ހުންނާ ވިދާޅުވީ، މެދުކެނޑިފައި ހުރިހާ ސަރުކާރު މުވައްޒަފުންގެ ޕެންޝަން ގުނާދޭނެ. އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ މިހާރުވެސް ރަށްރަށުގަ ހަމަ ވަރަށް ފަގީރުކޮށް އާދައިގެ ދިރިއުޅުން އުޅުނު މީހުން މި ވޯޓާ ގުޅިގެން ހުރިހާ އެންމެންނަށް ރަށުގެ މުސާރަތައް ބޮޑުވާން ސާދިހެ ކޮންތާކުންތޯ އެމީހުން ލާރި ހޯދީ؟ އެ ވޯޓުގެ ތެރޭގަވެސް އެމީހުން ލާރި ހަރަދު ކުރިޔާ ކަންތައްތަކާ އެހެން މި ލާރިތަކެއް އައިގޮތްވެސް ހުންނަން ޖެހޭ އިނގޭތޯ. މިކަންކަން ފެނިގެން ދާނެ، މިކަންކަން އެނގޭނެ އިނގޭތޯ. ކަންތައް ކުރިގޮތް އެނގޭނެ. އަދި ފާހަގަކުރައްވާތި ވޯޓު ދިންއިރުގަ އިނގޭތޯ. ހަމަ އެއްވެސް ވޯޓް ފޮއްޓެއް އޮބްޒަރވް ކުރުމުގެ ފުރުސަތު ލިބިގެން ނުދޭ. ރަށްރަށުގަ ތިބި މީހުން ވޯޓު ލާ ނިމުނީމާ، އެ ވޯޓު ފޮށި މިދެންނެވީ 7 ޖަހަންދެން ބަންދުވަންދެން އެއްވެސް މީހަކު ނެތި މިދެންނެވީ. އެތާ ތިބި މީހުން ފިޔަވާ އިތުރު އާއްމުންގެ އެއްވެސް މީހަކު ނޫނީ އޮބްޒަރވް ކުރުމުގެ އެއްވެސް މީހަކު ނެތި ކަނު އަނދިރީގަ ހުރެގެން އެ ވޯޓް ފޮށިތައް ހުރީ. ދެން 7 ޖެހީމަ ވޯޓް ފޮށިތައް ބަންދުކޮށްގެން ގިނަ ރަށްރަށުގެ ވޯޓް ފޮށިތައް ވޯޓް ގުނާ މަރުކަޒަށް ދާން ގެންދެވިފައެއް ނުވޭ އޭގެ ފަހުން. އެ ދޭތެރޭ ކީއްތޯ ކުރީ އެމީހުން؟ އެ މިދެންނެވީ އަޅުގަނޑުމެން ކުރީގެ ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން ދަންނަވަން ބޭނުމޭ. އަޅުގަނޑުމެން ބޭނުން ބަލަން އިނގޭތޯ. ކިތައް ކަރުދާސްތޯ ޕްރިންޓް ކުރީ، ކިތައް ކަރުދާހުންތޯ ސީރިއަލް ނަންބަރު ޖަހާފަ ހުރީ، އެ ނަންބަރުތައް ރަށްރަށަށް ފޮނުވީ ކޮން ގޮތަކަށްތޯ، އޭގެ ތެރެއިން އަނބުރާ ލިބިފަ ހުރީ ކޯޗެއްތޯ، އެ އެކި އޮޑިޓް އުސޫލުން ބަލާ ކަން ހިނގާފަ އޮތީ ރަނގަޅަށްތޯ ބަލަން އިނގޭތޯ. ހަމަ ކުރިން ވޯޓް ދިން މީހުންގެ ލިސްޓުތައް މި ތަރުތީބުން ލިޔެގެން ވޯޓް ރިޕީޓް ވެފަ ހުރިތޯ ވެސް ބަލަން ބޭނުން. މިކަންތައްތައް މިގޮތަށް ކޮށްގެން މި އިންތިހާބު ވެލިޑޭޓް ކުރެވޭނެ. އަޅުގަނޑުމެން މިއުޅެނީ ވަގުތީ ނަތީޖާ ނެރެފަ މި އިންތިހާބު ވެލިޑޭޓް ކުރަން ބޭނުންވާތީ. އެހެންވެސް މިއާ ގުޅޭ އެހެން ކަންތައްތައް ބެލިގެން މި އިންތިހާބާ މެދު ޚާއްޞަ މަޖިލިސުން ގޮތެއް ނިންމާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން ހަމަ އަޅުގަނޑު ހަމަ އެންމެ ތަންކޮޅެއް އިތުރުކޮށްލަން ބޭނުންވޭ. އެކަ ޚާއްޞަ މަޖިލީހުގައި ތިއްބަވަނީ މި ސިޔާސީ ބޭފުޅުން، ސިޔާސީ މުސްތަޤްބަލެއްގެ ވާހަކަ ވެސް ޑޮކްޓަރ ހުސެން ވެސް ވިދާޅުވެއްޖެ. މި އިންތިހާބު ނުވަތަ މި ނެގުނު ވޯޓު ވަރަށް ރަނގަޅު އެއްޗެއް ދައްކުވައިދީފި. އެ ރާއްޖޭގަ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީއަކީ އެމްޑީޕީކަން. އެހެންވީމަ އެބޭފުޅުން އެތާ އެތެރޭގަ ތިއްބަވައިގެން ކަމެއް ނިންމަވާއިރުވެސް އެބޭފުޅުން އެ ވިސްނާވަޑައިގަންނަވަން ޖެހޭ ގާތްގަނޑަކަށް އެ ހުރިހާ އެ މަކަރާ ހީލަތާ ލައިގެން ވެސް ރާއްޖޭގަ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީ މިހެން ބިނާ މިއޮތީ އެމްޑީޕީކަން. އެހެންވީމަ އެކަންތައް އެބޭފުޅުންނަކަށް އެގޮތަކަށް ޑިސްމިސްއެއް ނުކުރެއްވޭނެ. އެއީ އަޅުގަނޑުމެން ހޯދި ވަރަށް ބޮޑު ކާމިޔާބެއް. އެ ހުރިހާ އެ ވިދާޅުވި ރިޝްވަތާ އަނދިރީގަ ވޯޓް ފޮށިތައް ބެހެއްޓުމާ، އަދަދުތައް ދިމާނުވުމާ، ސިކުންތުން ސިކުންތުން ކަންތައް ދިޔައިރުވެސް އަޅުގަނޑުމެންނާ އަޅުގަނޑުގެ ސަޕޯޓަރުން ނުކުމެ ވަރަށް ރަނގަޅަށް ދައްކުވައިދީފި ގާތްގަނޑަކަށް އެމީހުންގެ ހުރިހާ މަކަރާ އެކީވެސް އެމްޑީޕީއަކީ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީކަން ރާއްޖޭގަ އޮތް ރައްޔިތުންގެ އެންމެ ތާއީދު ލިބިފަ އޮތް ޕާޓީއަކީ އެމްޑީޕީކަން. އެހެން އެ ވާހަކަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ހަނދާން ނައްތާލާކަށް ނުވާނެ. އެ އަޅުގަނޑުމެން މި ވޯޓު ނެގުމުގަ ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބީއެއް. އެހެންވީމަ އެތާ އެތެރޭގަ ތިއްބަވާ ބޭފުޅުން ވެސް މިހާރު ހަމަ ގައިމުވެސް ހަނދުމަފުޅެއް ނައްތާ ނުކުރައްވާނެ. ކުރީގަ ސަރުކާރުން އެއްގަމުން އައިސް ސާދަހާކަމުން އާ މީހުންނެއް ނޫންކަން މި ޕާޓީއަށް ސަޕޯޓު ކުރަނީކީއެއް ނުވަތަ މި ޕާޓީ މެމްބަރުން ގޮތުގަ ތިބީކީއެއް. މިހާރު މި ޕާޓީއަކީ ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ސިޔާސީ ޕާޓީކަން ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ މި ޕާޓީ ދައްކުވައިދީފި. ވިދާޅުވަނީ. އެހެންވީމަ، މީގެ ކުރިން އަޅުގަނޑަށް ފެނުނު ތާނގަ މަގުމައްޗަށް ނުކުމެ ވެސް އޮތީ ވަކި ހިސާބަކުން ހުއްޓިފަ އޮތީ. ދެން 2008ގެ އިލެކްޝަންސްއާ ހިސާބަށް ދާއިރު ރިޔާސީ ހާއްސަ މަޖިލީހުން މިސާލަކަށް ނިންމެވީ ރިޔާސީ ނިޒާމް ކަނޑައެޅިގެން ރިޔާސީ ނިޒާމެއްގެ ދަށުން ރާއްޖޭގެ ވެރިކަން ކުރަން. އެހެން ނަމަވެސް، ކޮންގްރެސުން، އެމްޑީޕީގެ ކޮންގްރެސުން ނިންމާފައި ތިބޭފުޅުންގެ ފިކުރުފުޅަކީ ބަރުލަމާނީ ނިޒާމް ކަމަށް. ދެން އާއްމު ރައްޔިތުންނަށް މިކަމުގަ ފައިދާތަކެއް ކުރައްވާނެ ގޮތަކަށް ކަންތައް ކުރައްވާ ތިބޭފުޅުންގެ ފިކުރުފުޅާ ދިމާ ނުވާ ކަހަލަ ގޮތަކަށް ހާއްސަ މަޖިލީހުން ނިންމެވީ ކިހިނެއްތޯ؟ ދެން އާއްމު ރައްޔިތުންނަށް ކޮބައިތޯ މިކަމުގަ ތިބޭފުޅުން އަމަލު ކޮށްދެއްވާނެ ގޮތަކީ ފައިދާވާނެ ގޮތަކަށް ކޮން ކަމެއްތޯ ކިހިނެއްތޯ ކޮށްދެއްވާނީ؟ އަޅުގަނޑުމެންގެ އަޅުގަނޑުމެންގެ ޕާޓީން މި ކުރަމުންދާ މަސައްކަތަކީ ހަމަ ވަރަށް ވަރުގަދަ ސިޔާސީ މަސައްކަތެއް. އަޅުގަނޑުމެންގެ ސިޔާސީ މަޤްޞަދުތައް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި ވަނީ. އޭގެ ތެރޭގަ، އޭގެ ތެރެއިން ގާނޫނު އަސާސީ އިސްލާހު ވެގެން ރާއްޖޭގެ ބައެއް ކަންތައްތައް އިސްލާހު ވާނެ ކަމާ، ރާއްޖޭގެ ކަންތައްތަކަށް އިސްލާހު ވުމަށް ގާނޫނު އަސާސީ އިސްލާހު ވުމަށް މަގުފަހިވާ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ މަސައްކަތް އަވަސް ކުރަމުން ގެންދަނީ. ދެން ގާނޫނުއަސާސީ އިސްލާހު ކުރުމުގެ މަސައްކަތުގެ ތެރޭގަ އޮތް ސުވާލެއް ވެރިކަމުގެ ނިޒާމަކީ ކޮން ނިޒާމެއް؟ ދެން ވެރިކަމުގެ ނިޒާމު ކަނޑައެޅުމުގަ އަޅުގަނޑުމެންގެ ޕޮޒިޝަނަކީ ޕާޓީން ބުނަމުން ގެންދަނީ ރައްޔިތުން، ދިވެހި ރައްޔިތުންނަށް ފުރުސަތު އޮންނަން ވާނެ އެމީހުންނަށް ފެންނަ ގޮތަކަށް ނުވަތަ ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކަށް ފެންނަ ގޮތަށް ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލްގެ ވެރިކަން ބައްޓަންކޮށް، ވެރިކަން އޮންނަން ކަނޑައެޅުން. މިހާރު އަޅުގަނޑު ކުރިމަތީ މި މަރުހަލާއަކީ އެ ރައްޔިތުންނަށް މިދެންނެވި ކަނޑައެޅުން ކަނޑައަޅަން ސަރުކާރުން ފުރުސަތު ނުދޭ. ސަރުކާރުންނާ ސަރުކާރު ހިންގަވާ ކަމަށް ވިދާޅުވާ ޕާޓީން އެ ފުރުސަތު ދިވެހި ރައްޔިތުންނަށް ނުދޭތީ މިނިވަންކަމާއެކުގަ ދިވެހި ރައްޔިތުންނަށް ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު މުސްތަޤްބަލު އޮންނަ ގޮތް ކަނޑައެޅުމަށް ފުރުސަތު ނުދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިވަގުތު އަޅުގަނޑުމެން ކުރިމަތީގަ މަސައްކަތަކީ ދިވެހި ރައްޔިތުންނަށް އެ ފުރުސަތު ހޯދާ ދިނުން. އަޅުގަނޑުމެންނަކީ ޑިމޮކްރެޓިކް ޕާޓީއަކަށް ވާއިރުގަ މިނިވަންކަމާއެކުގަ ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު އޮންނަންވާ ގޮތް ދިވެހި ރައްޔިތުން ކަނޑައަޅައިފިއްޔާ، އެ ކަނޑައެޅި ގޮތަކަށް އަޅުގަނޑުމެން ޕާޓީން ތަބާވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިހާރު މައްސަލައަކީ އެ ފުރުސަތު ތަނަވަސް ނުވީ. އަދި އަޅުގަނޑުމެންނަށް މިހާރު ކަންތައް މި އާންމު ވޯޓުގަ ހިނގާދިޔަ ގޮތުން ގަބޫލު ކުރެވޭކަށް ނެތް. ރާއްޖޭގެ ވެރިކަމުގެ މައުމޫނަށް ދިވެހިރާއްޖޭގެ އެއްވެސް ކަމެއް އަދި ޚާއްޞަކޮށް އިންތިޚާބެއް އާންމު ވޯޓެއް ރައްޔިތުންގެ ބަހެއް މިނިވަންކަމާއެކު ރައްޔިތުންނަށް ބުނުމުގެ ފުރުސަތު ލިބިދާނެ ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިމަތީ މަސައްކަތީ އެ ފުރުސަތު ރައްޔިތުންނަށް ހޯދާދިނުން. އެމީހުންނަށް އެމީހުން އެދޭ ގޮތެއް މިނިވަންކަމާއެކު ކަނޑައެޅުމުގެ ފުރުސަތު ހޯދާދިނުން. އެއީ އަޅުގަނޑުގެ ފުޅާ ސިޔާސީ ސްޓްރަގަލް ނުވަތަ މިކުރެވޭ ޕާޓީ މިކުރާ ސިޔާސީ މަސައްކަތުގެ ވަރަށް ބޮޑު ބައެއް. އެ މަސައްކަތް އަޅުގަނޑުމެން އަވަސްކޮށްދޭން ޖެހޭ. ދީނުގެ ފަރާތުން ނުވަތަ ސަންދާން މަޖައްލާ ފަރާތުން. އަދި އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ތިބޭފުޅުންނަށް މި ނިމިގެންދިޔަ އިންތިޚާބުގަ ޕްރޫފް ކުރެވޭވަރުގެ ކިތައް މައްސަލަ ފެންމަތިވެފަ ވޭތޯ؟ އެ މައްސަލަތަކާ ބެހޭގޮތުން ތިބޭފުޅުން ތި ޕާޓީގެ ފަރާތުން ޚިޔާލު ކުރައްވަންތޯ، ޝަރުއީ ކޯޓެއްގަ މައްސަލަ ކުރިއަށް ގެންދަވަން؟ މީގަ އަޅުގަނޑު ހުރީ މި އިންތިހާބު އަޅުގަނޑު ވާދަކުރީކީ މި މުބާރާތަކަށް ނުކުމެ ޕާޓީ ފަރާތުން މުބާރާތެއް ވާދަކުރީ. މި ކަމަކީ ގައުމީ ކަމެއް، އާންމު ރައްޔިތުންގެ ކަމަކަށް އަޅުގަނޑުމެން އެ ކަންތައް ތާއީދު ކުރީ. އެހެން އެގޮތުން ކުރެވިފަ ހުރި މައްސަލަތައް އެއީ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ޕާޓީން އެކަން ހާއްސަކޮށް ބަހައްޓާ ހުރި ފޯންތަކަށް ގުޅުއްވައިގެން އެކަން ހިނގި އުސޫލު އަޅުގަނޑު ދަންނަވާ އެ ދެ ގާނޫނީ ވަކީލުން ތިއްބަވައިގެން އެބޭފުޅުންގެ މައްސަލަތައް ބައްލަވާ އެކަމުގެ އިދާރީ އަދި އަސްލީ ހެކިތައް ހޯއްދަވާފަ ހުރި. އެހެންވެ މީގެ ގިނަ މައްސަލަތަކަކީ އެ ފަރާތްތަކުގެ އެދިވަޑައިގަތީވިއްޔާ ސާބިތު ކުރެވޭ މައްސަލަތައް. އެހެން ކުރިން ދެންނެވިހެން މި ޕާޓީ މައްސަލަތަކަށްވުރެ ބޮޑަށް އެ ހުށަހެޅުއްވި އާންމު ފަރާތްތަކުގެ މައްސަލަތަކުގެ ގޮތުގަ އަޅުގަނޑު ރަޖިސްޓްރީކޮށްފަ މިހިރީ. ދެން މައްސަލަ ގޮތުން ހުށަހަޅާ އެނގިވަޑައިގަންނަވާނެ ހަމައެކަނި ދައުވާ ޚުލާސާ ފެނިވަޑައިގަންނަވާނެ. އެއާ ބެހޭ ކިތާބީ އަދި އަސްލީ ހެކިތައް ދެ ގާނޫނީ ވަކީލު ތިއްބަވައިގެން އަޅުގަނޑަށް ލިބިފައި ހުއްޓޭ. އެކަންކަން ކުރިއަށް ގެންދިއުމަށް ޕާޓީ ލީޑަރޝިޕުން ނިންމާނެ. ދެން ޑޮކްޓަރ މުރައްވަރު އެކަން ދެއްވާފަ. އަޅުގަނޑު މިހާރު މީގެ އަޅުގަނޑު ހުށަހަޅާ މި މަސައްކަތުގެ ފުދޭވަރަކަށް ހަމަ އަޅުގަނޑުމެން މިދެންނެވީ ހަމަ ތިބެފަ ކަމަކު ދައުސު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެން މި މަސައްކަތް ގެންދެވެނީ ހަމަ ވަރަށް ރަނގަޅަށް ސިސްޓަމެޓިކްކޮށް. އަޅުގަނޑުމެން ފުރަތަމަ ހުށަހެޅީ އަޅުގަނޑުމެންނާ ހަމަޔަށް ހުށަހެޅުނު މައްސަލަތައް އެ ޑޮކިއުމެންޓް ކުރެވިފައި ލިބުމުން އަޅުގަނޑުމެން ކޮމިޝަން އޮފް އިލެކްޝަންސް އަށް ހުށަހެޅީ. އެގާރަ ކޮމިޝަން ހުށަހެޅީ. އެއީ މި ވޯޓަކީ ހަމަ ގިނަ ބަޔަކު ވިދާޅުވީ މި ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ ފުރަތަމަ ނެގުނު ވޯޓެއް. އެބައި އަޅުގަނޑު ފެނުނު. ދެން މީގަ އޮތީ ދިވެހި ރައްޔިތުންގެ ހައްގެއް. އަޅުގަނޑު ހިތުން ދިވެހި ރައްޔިތުން ކުރެ ކޮންމެ ރައްޔިތަކު ވެސް ހައްގު ލިބުމުގެ އެމީހެއްގެ ހައްގު އޭގެ ޒާތުގަ ނުލިބުނު ކަމަށް ވެއްޖެއްޔާ އެ ހޯދަން މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން ޕާޓީއަކީ ސިޔާސީ ޕާޓީއަކަށް ވާއިރު، އަޅުގަނޑުމެން ޕާޓީން މި ރައްޔިތުންގެ ހައްގުތައް ހޯދައިދިނުމުގަ މި ވޯޓުގަ އެމީހުންނަށް މިނިވަންކަމާއެކު ގޮތެއް ކަނޑައަޅަން ނުލިބުނު މައްސަލައެއް. އަޅުގަނޑުމެން މިހާރު ކުރެވިފަ އޮތް މަސައްކަތްތައް މި ދެންނެވުނީ. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވަކި އިތުރަށް މި ހައްގުތައް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތެއް ކޮބައިތޯ އަޅުގަނޑު. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މައްސަލައެއް ޝަރީއަތަށް ހުށަހަޅަން ޖެހިއްޖެ ކަމަށް ފެނިއްޖެ އަޅުގަނޑު ޝަރީއަތަށް ވެސް ހުށަހަޅާނެ. އަޅުގަނޑު ހިތުން ހަމަ ޝަރީއަތަށް އެކަނި މައްސަލަ ހުށަހެޅުމުގެ ހައްގު ކޮންމެ ރައްޔިތަކު ވެސް ލިބިގެންވާ. ޕާޓީއަކީ ސިޔާސީ ޕާޓީއަކަށް ވާއިރުގަ މި އާންމު ވޯޓުގަ އަޅުގަނޑުމެން ވެސް ގިނަ މަސައްކަތްތަކެއް ކޮށްފައިވާތީ އަޅުގަނޑުމެންނަށް އެ ހައްގު ލިބިގެންދޭ. ވޯޓުތަކަށް އަޅުގަނޑުމެން ހަމަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރަމުން ގެންދާނެ. ދެން އަޅުގަނޑު މިވަގުތު ވޯޓާ ހަމަޔަކަށް މި އަޅުގަނޑު މައްސަލަ ހުށަހަޅަން އަދި މަސައްކަތެއް ކޮށްފައެއް ނެތް. އެ ސަބަބަކީ އަޅުގަނޑު މިއޮތީ 11 މެމްބަރު ކޮމިޓީ މައްސަލަ ހުށަހަޅާފަ. އަދި އޭގެ ފަހުން އަޅުގަނޑު މިހާރު ދެންމެ މާލޭ ވިދާޅުވިހެން އަޅުގަނޑު މިހާރު މިވަނީ މި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހަށް މައްސަލަ ހުށަހަޅާފަ. ދެން ޚާއްޞަ މަޖިލީހުގެ ކުރިއަށް ހަފްތާ ތެރޭގަ އެ މައްސަލަ ޚާއްޞަ މަޖިލީހުގެ ފްލޯގަ ޑިބޭޓް ކުރެވޭނެ ކަމަށް، ބަހުސް ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެން މި ނިންމަނީ. އެ ހިސާބުން އެކަން ކުރިއަށް ނުދާ ކަމަށްވިއްޔާ ދެން އަޅުގަނޑުމެން އޮންނާނެ މަރުހަލާއަކީ ޝަރީއަތަށް ދިން. އެހެންވެ އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ހައްގުތައް ނުލިބޭ ކަމަށްވިއްޔާ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެ ޝަރީއަތަށް ހުށަހަޅާ ކަމަށް ކުރުމަށް މަސައްކަތް ކުރާނެ. އެހެންވެސް މިދެންނެވި ކަންތައް ނިންމާލީ މި ޕާޓީއަކީ ޕާޓީ ތެރޭގަ ޑިމޮކްރަސީ ގާއިމުކުރުމަށް ގެންގުޅޭ ޕާޓީއަކަށް ވާތީ، ޕާޓީގެ މި ކަމުގެ ކޮމްޕިޓެންސީ ހުރި ޕާޓީގެ ގުނަވަނަކުން ފާސްކޮށްގެން އަޅުގަނޑުމެން ކުރެވޭނެ. އަޅުގަނޑު އަންނިއަށް މި ސުވާލު މި އަމާޒު މި ކުރަނީ. އެދޯ މި އަންނި ދެންމެ ތި ބުނި ފަދައިން މި ވޯޓް ހިލާ ނުދިން ނަމަ، ބަރުލަމާނީ ކާމިޔާބު ކުރަން ހީވޭ؟ އަޅުގަނޑުމެން ހަގީގަތުގަ މިހާވަރަށް ހިސާބު ޖެހީވެސް ތިކަމަށް އަންނަން ވެގެން. އިނގޭތޯ؟ ބޮޑު ބޭނުމަކީ އެއީ. ވޯޓު ހިލާ ނުދިން ނަމަ ދެން ވަރަށް ގާތް. އިނގޭތޯ؟ ވަރަށް ގާތް. ހަމަ މިއޮތީ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް ގާތް. އެހެންވީމަ، ކަނޑައެޅިގެން އަޅުގަނޑަކަށް ނޭނގެ މިހާ ގާތްކަމެއް އެއްޗެއްކަން. އަޅުގަނޑަކަށް ނުފެނޭ މިއަދު. އަޅުގަނޑުމެން މި އަންދާޒާ ކޮށްލީ ލާފަ 1,50,000، 51,000 ނަންގަވާ 26%. އެއީ 39,000. އެހެންވީމަ، 97ކުން 39 ކަނޑާލީމަ 58. އަޅުގަނޑުމެން މި ބަލަނީ އަޅާފަ ހުރީ 39,000 ވޯޓެއް. ގަވާއިދާ ހިލާފަށް، ގާނޫނާ ހިލާފަށް އަޅާފަ ހުރީ 39,000 ވޯޓެއް. އެހެންވީމަ އެ 90، އެ މީހުން އެދޭ 97ކުން އެ ބޭފުޅުންނަށް ލިބުނު ކަމަށް އެ ބުނާ އެއްޗަކުން މި ކަނޑާލީމަ މި އުޅެނީ ހަމަ ވަރަށް ގާތްގާތުގަ. އެހެންވީމަ ކަނޑައެޅިގެން އެހެން އަޅުގަނޑަކަށް މުޅިއަކުން ދަންނަވަން ނުކެރޭނެ އަޅުގަނޑުމެން ކާމިޔާބު ވީހޭ ނުވަތަ ނޫންހޭ. ކިތަންމެ ބޭހިސާބުން ގެންދިޔަސް ވެސް އަޅުގަނޑުމެންނަށް ހިސާބު އަދަދުތަކެއް ވެއްޖެއްޔާ އޭގެ ކޮންމެސް ތަޖުރިބާއެއް ކޮންމެސް އިލްމެއް ލިބެންޖެހޭ. އެހެންވީމަ އޭގެން އަޅުގަނޑުމެންނަށް ލިބުނު އެއްޗެއްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑު މި ދަންނަވަނީ. ދެން މި ރިޕޯޓު ކުޑަކުޑަ މި ކޮލަމެއްގެ 26 ވަނަ ސޮފްހާގަ އެތާ އިންނަނީ ވޯޓު ދިނުމަށް ނަގާފައިވާ ވަގުތު މިނެޓު. އިނގޭތޯ؟ އެ ކޮލަމް އެ މިނެޓެއްގެ ތެރޭގަ ދީފައިވާ ވޯޓެއް ނޫން. އެއީ ވޯޓު ދިނުމަށް ނަގާފައިވާ ވަގުތު މިނެޓު. އެ ސްޕީޑް. މި އަޑުއަހަން އެ ކުރެއްވި ސުވާލުގެ ޖަވާބަކީ، މާ ގާތޭ ގޮވުމަށް ކޮންބައެއްތޯ ފޮނުވީ؟ އިނގޭތޯ؟ އެހެންވީމަ މީގަ ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ އަނެއްކާ އަލުން އަނބުރާ މި ރީތި ރަނގަޅު ގޮތަކަށް ވާނީ ޚާއްޞަ މަޖިލީހުން މީގެ ވެރިކަމުގެ ނިޒާމާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމުން. ރައްޔިތުންނަކަށް ގޮތެއް ނުނިންމުނު. އިނގޭތޯ؟ ވެރިކަމުގެ ނިޒާމާ ގުޅޭ ގޮތުން ޚާއްޞަ މަޖިލީހުގަ ދައްކަދުވަހު ބަހުސްކޮށްގެން އެތައް މިތައް ގޮތެއް ވެގެން މިކަން މި ހިސާބަށް އައީ. ރައްޔިތުންނާ ހަމަޔަށް ނަމަވެސް ހަގީގަތުގަ ސާފުކޮށް ރައްޔިތުން ދިންގޮތެއް ނޭނގުން. ދެން އެހެންވީމަ މިހާރު އަޅުގަނޑަށް ފެންނަނީ ރަނގަޅު ގޮތަކީ، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން ވެރިކަމުގެ ނިޒާމާ ގުޅޭ ގޮތެއް ނިންމަވާ ގާނޫނު އަސާސީ ގެންގޮސް ކުރިޔަށް ގެންދިޔުން. މި އިންތިހާބު ދެން މި ބާތިލް އިންތިހާބެއް ކަމާ، ދެން މިކަމުގެ ތެރޭގަ އުޅޭ މީހުން އުޅެވިއްޖެ ކަމާ، އަނެއްކާވެސް ވަގުން ފަޅާ އަރާފި ކަމާ، މިކަންކަން އަޅުގަނޑުމެން ދެނެގަނެފަ، އަޅުގަނޑުމެން ކުރިޔަށް ދީ ހަމަ ޒިޔާން ރަނގަޅުވާނެ. އަޅުގަނޑުމެން މި 26% މި ކަނޑާލަނީކީއެއް ހަމަ ހުރެ ގޮތަކަށް ނޫން. އިނގޭތޯ؟ އެއީ މިކަން ބައްލަވާ. އަޅުގަނޑުމެން 230 ފޮހި ކާރީގަ އަޅުގަނޑުމެން ހަމަ ގުނަމުން ގުނަމުން ގެންދިޔަ. ގިނަ ފޮހި، ހަމަ ވަރަށް ގިނަ ފޮހީގަ އެއްގޮތަށް ވެސް އާދޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އަދަދާ، ކާޕްތާގެ އަދަދާ. އެއީ ގާތް ނުވެވޭ ފޮހީގަ، ކާޕްތާގެ އަދަދާ އަޅުގަނޑުމެން އަދަދާ ހަމަ ދާދި އެއްވަރެއް ހުންނަނީ. މިސާލަކަށް، ގަލޮޅު ބަހައްޓާ ހުރި ބައެއް ފޮހި، މައްޗަންގޮޅީވެސް މާލޭ ބަހައްޓާ ހުރި ބައެއް ފޮހީގަ އެހެރީ އަތް ނުދެވިފަ. އެއްޗެހިން އެ ފެންނަނީ ރައްޔިތުން ތިބި ގޮތް. ގާތް ގާތުގަ އެއްޗެހި ހުރީ. ދެން އެކަމް އެހެންނަމަވެސް މި ނަގައިގެން ފޮހިތައް ބަލާލީމަ އެބަ ހުރޭ ވަރަށް ބޮޑަށް ފަރަގު މި ވޯޓު އަޅާފަ ހުރި ފޮހިތައް. އަޅުގަނޑުމެންގެ ހިސާބާ އެ ކާޕްތާ ބުނުއްވާ ހިސާބާ ދިމާނުވާ. އަޅުގަނޑަށް ލަފާ ކުރެވެނީ މީގަ ބަޔަކު މީހުން ކާމިޔާބު ކޮށްފަ އޮތަސް ވެސް، ކާމިޔާބު ކޮށްފަ އޮތީ ވަރަށް ކުޑަކުޑަ ފަރަގަކުންނޭ. އެހެންވީމަ ކާމިޔާބުވީ ދިވެހި ރައްޔިތުން. ދިވެހި ރައްޔިތުން ކާމިޔާބުވީ އަޅުގަނޑު މި ދަންނަވަނީ މިދިޔަ ދެ މަހެއްހާ ދުވަހު ތެރޭގަ ރައްޔިތުންނާ އެކީގަ ވެރިކަމުގެ ވާހަކަ ދުވަހަކު ވެސް ދިވެހި ތާރީޚުގަ މިވަރަށް ދެއްކެވިފައެއް ނޯންނާނެ. އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހޭ ދަރަޖައަށް ރައްޔިތުން ކާރީގަ ވެރިކަމުގެ ވާހަކަ ދެއްކިއްޖެ. ރައްޔިތުންނަށް ވެރިކަމާ ދޭތެރޭގަ ފިލާވަޅުތަކެއް ލިބިއްޖެ، ހޭލުންތެރިކަމެއް އަތުވެއްޖެ. އަދި އެއް ސުވާލު. މިހާރު ރާއްޖެތެރެއިން މި ފޮނުވި މި ނަތީޖާ ފެކްސް އެ ފޮނުވި ގޮތަށް ކާކުތޯ މަނިކު މިތަން މިކޮޅުން ކީކަމަށް ނުވަތަ ނޫންކަމަށް ކޮންގޮތަކަށްތޯ ހީވަނީ؟ އަޅުގަނޑުމެންނަށް ހަތަރު ގުނަން ތިބި މީހުންގެ ތެރެއިން ހަތަރު މީހެއް ބަޔާންދީ ޝަކުވާ އުފުލާފަ އެބައޮތް. އެ މީހުން ބުނި ގޮތަކަށް ނޫނޭ ކާކުތޯ ކަނޑައަޅުއްވާ އިޢުލާން ކުރައްވާފަ އޮތީ. ކާކުތޯ އެ ބާވަތުގެ ވާހަކަ ކުރައްވާ ބޭފުޅެއް؟ އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ދަންނަވަން. މި ވޯޓުގެ ނަތީޖާ އިޢުލާން ކުރުމާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވަން ބޭނުން އެއްޗެއް ވޭ. ގަވާއިދުގަ މިއަދު މި ވޯޓާ ބެހޭ ގަވާއިދުގަ އޮތީ މި ވޯޓުގެ ނަތީޖާ އިޢުލާން ކުރެވޭނީ މިކޮޅަށް ފެކްސް ކޮށްފަ އިނގޭތޯ. މި ފެކްސް ކޮށްފަ ފެކްސް ދެން ލިބުމުން މި ކަމިޝަނަރ އޮފް އިލެކްޝަންސްއޭ މި ނަތީޖާ އިޢުލާން ކުރައްވާނެ. މިހާރު ރައްޔިތުންގެ ޚާއްޞަ މަޖިލިސްގެ ގިނަ މެމްބަރުންނަށް ގަބޫލު ކުރެވިފަ އޮތީ އެ ރަށެއްގަ އެ ރަށުގެ ވޯޓު ގުނާފަ ކަމިޝަނަރ އޮފް އިލެކްޝަންސް މި ނަތީޖާ އިޢުލާން ކުރައްވާނެ މި ލިޔެފަ އޮތީމަ ގަބޫލު ކުރެވިފަ އޮތީ އެ އިޢުލާން ކުރައްވާނެ ރަށެއް ކަމަށް. އަދި ފަހުން މިދެންނެވި މާލޭގެ އިޢުލާން ކުރައްވާކަމަށް ބެލިނަމަވެސް، މީގެ އަސާސީ ޕޮއިންޓަކާ ޚިލާފުވެވަޑައިގެންފައިވާކަން ފާހަގަކުރަން އަޅުގަނޑު ބޭނުން. ސަބަބަކީ ވޯޓު ފޮށި ބަންދުކުރަން ޖެހެނީ ގަވާއިދުގަ އޮތްގޮތުން އިނގޭތޯ. ގަވާއިދުގަ އޮތީ އިޢުލާން ކުރުމަށް ފަހުގެ. ވަރަށް ގިނަ ރަށްރަށުގަ ވޯޓު ފޮށި ބަންދު ކުރައްވާފަ އެބަހުރި. މިކޮޅަށް ފެކްސް ކުރައްވާފަ އިނގޭތޯ، ފެކްސް ކުރައްވާފަ. އެ ފެކްސް ކުރި ގަނޑުވެސް ހަމަ މިދެންނެވި ވޯޓު ފޮށީގެ ތެރެއަށް ލާފަ ބަންދުކޮށްފަ. އޭގެ މާނަޔަކީ އިޢުލާން ކުރިއިރުގަ ވޯޓު ފޮށި ހުންނާނެ ބަންދުކޮށްފައޭ، ބޭފުޅުންނަކަށް ވޯޓު ގުނުއްވި ބޭފުޅުންނަކަށް އެ ނަތީޖާ އެއާ އިޢުލާން ކުރި ނަތީޖާ އަޅާކިޔާކަށް ފުރުސަތު ލިބިވަޑައި ނުގަންނަވާނެ. އެ ގަވާއިދުގަ ވަކި ގޮތަކަށް ކަނޑައަޅާފައި ކަމެއް އެނޫން ގޮތަކަށް ހިނގާފަ އޮތޭ އިނގޭތޯ. އެކަން އަޅުން ފާހަގަކުރަމޭ. އެއީ މިކޮޅުން މައުލޫމާތު ބައެއް ރަށްރަށަށް ދިންއިރުގަ މިކޮޅަށް ފެކްސް ކޮށްފަ، ގަނޑު ފެކްސް ކޮށްފަ ވޯޓު ފޮށި ބަންދުކުރަން ހިންގެވި ވާހަކަ އިނގޭތޯ. އެ މިދެންނެވި މި ގަވާއިދުގަ ކަނޑައެޅިގެން ވަކި ގޮތަކަށް ކަން ކުރަން އަންގާފަ އިން ހާލަތުގަވެސް އެނޫން ގޮތަށް އަމަލު ކުރުމަށް ހަމަ މި ކަމިޝަނަރ އޮފް އިލެކްޝަންސްގެ ފަރާތުން އިރުޝާދު ދެއްވާފައިވާ ކަމަށް ވަރަށް ގިނަ ރަށްރަށުން އަޅުމެންނަށް މައުލޫމާތު ދީފައި އެބަހުއްޓޭ.